ขี่จั่งใดคือน้ำมันหมด ล่าสุด คนบ้าเห็ดก็ได้จูงรถอีกแล้วน้องท่าน รอบนี้ไม่ได้มีรถเสียรถอะไร แต่ก็ต้องได้จูงงานไหนงานนั้น ไม่ไปแล้วว่าน้ำมันหมดแน่เลย ไม่ได้เติมน้ำมันเลย โอ้ ขี่รถจูงหมดมื้อ ขี่ยังไงให้รถน้ำมันหมด รถมันอร่อยแบบนี้เลย คือรถคันนี้นี่เข็มน้ำมันมันเสียพี่น้องเอ้ย น้ำมันหมดบ่หมดนี่ต้องเปิดถังเบิ่งอย่างเดียว คือใส่น้ำมันนี่นะ บ่เติมน้ำมันเลยล่ะ เออ เปิดดูสิ น้ำมันหมดบ่ ขี่จั่งใดจั่งใดน้ำมันเบิด พี่น้องเอ้ย มาแต่หาเห็ดได้หรือเปล่าเห็ดนะ ได้อยู่แล้วอันน่ะ ถ้ามันเสียก็ต้องโกะแหละ แต่สมอ โอ้ น้ำมันไม่มีสักหยด ไม่มีแม้แต่หยดเดียวเลย บ่มีน้ำมันพอหยดพี่น้องเอ้ย โอ้ ผมก็ซื้อวันนั้น 100 บัวกระเจียนเอ้ย กวยกันนะมื้อ ขี่จนน้ำมันรถหมด ไปหาเห็ด มาแต่หาเห็ด ซื้อวันนั้น 100 เติมให้ครึ่งหนึ่ง อันนี้เติมอีก ก็น่าจะขี่ได้อีกประมาณ 4-5 มื้อ เออ โทรด้วยลูกค้าละ ได้เห็ดมาแล้วก็หาลูกค้าก่อนบัดนี้ อ่ะ ติดแล้วพี่น้องเอ้ย น้ำมันหมด หมดคักหมดแน่ เอา เติมน้ำมันให้แล้ว ได้จูงอยู่หมดมื้อ ขี่รถบ่มีตา บ่เบิ่งน้ำมันก่อนไปก็ได้ เออ เอา เติมน้ำมันให้แล้วเรียบร้อย พร้อมไปต่อ เออ ประมาณ 50 บาทนี่แหละ น้ำมันก็ได้ ไอ้พร เอาอยู่เห็ดมานี่ เอาอยู่ เออ เดี๋ยวเขาชั่งกิโลก่อน เพิ่งออกจากป่าเด้อ หรือจะสิเข้ามาหาเฮาบ่ หรือถ้าเฮาอยู่หั่น เฮาชั่งกิโลก่อน ฮะ โอเค บ่ต้องฟ้าว เฮาไปกุสุมาก่อนเด้อ เฮาสิกลับมา เฮาจะบอกโตเด้อ เฮาไปเอาวงเดือน เฮาไปส่องวงเดือน อ๋อ โอเคค่ะ โอเคค่ะ เออ มัน ค่ะ ค่ะ มันบ่ฟ้าวเนาะ ค่ะ ตามสบายเลย จ้ะ เดี๋ยวเฮามากัน แม่น เฮา เฮาจะได้หาเงินไว้ เพราะเฮาบ่มีเงินสด เออ เออ เพราะว่าเฮ็ดหยังฮู้อยู่บ่ เฮาก็สิไปหาต่อ เพิ่งออกจากโคก อ๋อ เฮ็ดหลายขนาดหาออกขนาดขนาด อันนี้หันอีกโคกหนึ่ง มันมีอีกหลายโคกแหละพร ค่ะ เออ มีแต่หน่วยใหญ่ๆ มื้อนี้หัน โอเค โอเค เอาเลยเนาะ เอา มื้อนี้เฮาแกงกินเองนะ เอาไป เฮาบ่ได้กินระหว่างนี้ให้ลูก ค่ะ เออ โอเค โอเค เฮาชั่งกิโลกันเด้อ ค่ะ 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 จ้ะ เจ้าวางไว้เด้อ เฮาขับรถอยู่ ค่ะ ค่ะ เห็ดละโงกนะท่าน วันนี้ได้กี่บาทเนาะนี่ เออ ชั่งกิโลแล้ว จัดจำหน่ายแล้วบัดนี้ อันนี้เด้ คนที่ไปด้วยนี่เด้ เป็นยังไง พอได้ พอได้ 200 อยู่บ่ พอจ้า พอแกง พ่อเก่ง ตาบ่เห็นหุง ตาบ่เห็นหุง อันนี้ได้หมดเลย จะไปกินกับแจ่วปลาทู โอ้ย ไปหาเห็ด มันสิกินแจ่วปลาทูบัดนี้ ไหน ไปส่องเบิ่งดูผู้ไปหานำนี่ คืออยู่บ่ โอ้ ได้พ่อแกงอยู่ ผู้ไปหาก็ได้ โอ้ โอ้ ได้การอยู่ คันขายนี่ก็ได้อยู่นี่ เงิน 100 นี่ โอ้ เอาไปวางอยู่ตลาด 100 นี่ ญาติกันอยู่นี่ก็ได้ เอาผสมมานะ เห็ดผสมนะ โอ้ เห็นงูจังหวะน้ำหนักโกนเลย เนาะ โลด โลด ปืนนะ โลดไว้เอ้ย คนบ้าเห็ดก็เตรียมชั่งกิโลจัดจำหน่าย คนบ้าเห็ดก็จะมีออเดอร์อยู่ทุกวันนะท่าน คนสั่งจอง ไปดูนี่ตัวอ้วนนี่ อ้วน เออ เอาเห็ด อันนี้เห็ดระโงกนะท่าน ที่เป็นไข่ๆ นี่ มันยังไม่ฟักตัวนะ เออ คาดว่าวันนี้น่าจะได้เงิน 100 นะ เอาเป็น 100 ออกไกลเลย ได้ 300 บาย โลนึง เห็ดระโงกนะท่าน โอ้ ครึ่งโล ครึ่งโลแล้ว โอ้โห ขายโลเท่าไหร่นี่ 250 ขายโล 250 นะท่าน เจ้าอื่นเขาจะขาย 350 แต่เจ้านี้ 250 ถูกสุด ตอนถูก นะ อาศัยให้ลูกค้าติดนะ อาศัยแบบให้ลูกค้าติดเอา ลูกค้าสั่งเปรียบเทียบกับเจ้าอื่นแล้ว เจ้านี้ให้เยอะกว่า เขาก็จะสั่งกับเราตลอด โอ้ เคลียร์กันเนาะ เคลียร์กันดีกว่าที่เคลียร์กันอยู่ เออ แต่ว่าไปป่าไหนป่านั้นเราจะจูงตลอด จูงนี่ไม่มีพลาดแต่ละมื้อนี่ พอได้จูงรถก็ได้ เออ จูงรถหมดมื้อพี่น้องเอ้ย เออ คือเขาไปกันสองคันเด้ แต่ว่าอีกผู้หนึ่งแต่จูง เพราะเขายันกันบ่เป็น หัวบุญยัน เออ คันยันนี่คือสิลงคลองหมดสองเนาะ เออ เอา เห็ด จะงกเลย ไอ้จะปืนจะได้ โอ้ ไปเอ้ย มาได้เพียงงกงกนะ เห็ดระโงกนะท่าน ได้กี่ร้อยเนาะมื้อนี้ ฮอดโลแล้วบ่ ใกล้แล้ว ใกล้โลแล้ว โอ้ กี่ร้อยก็เอาเลยเนาะ อยู่เฉยๆ ไม่ได้ จะไปอีกบ่ ไปอีก โอ้ ยังไม่หยุด ข้าวก่อน กินข้าวแล้วจะไปต่อ กะว่าวันนี้จะฟันเงิน 500 ให้ได้ โอ้ จะไปต่ออีกนะท่าน ใกล้โลแล้ว ใกล้ได้ 250 แล้ว อะ เออ เป็นไรๆ ไป ลง เรียบร้อย ไม่มีดอกนี่ มาได้ นี่ไงกาแฟ นี่ไง อ่ะ โอเค ทุกท่าน เราก็ไปทำงานของเราต่อ